그냥 좀 치면 되지. 자, 이거 칠 때 이런 걸 먼저 가르쳐드릴게요. 자, 두 손 잡고 네. 이렇게 들었잖아. 네. 여기서부터 일자로 내려가야 돼, 이렇게. 네. 딱 일자로. 오! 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 오, 괜찮아요? 된다. 괜찮아요, 괜찮아요. 괜찮아요. 이거 버릴 거예요, 어차피. 그래? 오! 오! 오빠 진짜 명준이다. 진짜 멋있어. 엄청 잘해. 우와, 또 보여줘, 또 보여줘. 우와, 또 보여줘. 또 보여줘. 자, 자, 자. 우와! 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 자, 와, 번더 진짜 해? 잘한다. 괜찮은가? 혹시 운동 그만둘 생각 있으면 우리 집을 취업해요. 이거 하나에 얼마? 하나에 얼마 너무 줄 거야? 재밌을 것 같아. 오빠도 해봐. 오빠. 빨리 해봐, 빨리 해봐. 할 수 있어. 아, 제가 날릴게요. 나 해봤어. 조심해, 발목 아니야, 나가. 가까이 잡아야 되는 거 아니야? 목 가까이 잡아야 되지 않아요? 진짜 조심해야 돼. 알아. 해봤어. 저 조심성이 있어요. 해. 세게. 위치 보는 거예요. 좋아, 좋아. 뭐 언제 할 거야? 큰일 나. 금방 휘두르면 혼나. 오케이, 간다. 이렇게 나무가 아파 보이냐? 나무가 이게 엄청 센 거야. 이 나무는 동현이 한도 안 될걸? 아우! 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 돌아갔어. 놓쳤어. 조심해. 어우씨. 형 지쳤어요, 저. 아니, 뭘 진짜 이거 하나 했는데. 내가 한번 해볼까? 그러니까. 오케이. 솔빈이 우리가 없을 때 할 줄 알아야지. 자, 여기 탁. 여기. 조심, 조심. 아, 이제 위험하니까. 조심해. 다리. 어어. 오호. 조심해. 어. 너무 세게 말고.